여러분 안녕하세요, 희단입니다. 오늘은 여기 제 뒤에 있는 세탁기를 만들어 보도록 하겠습니다. 그럼 한번 만들어 보러 갈까요? 자, 이거는 이렇게 가죽이 때가 탔죠. 그랬을 때 이따 이거를 이거를 이렇게 던지면은 이렇게, 잠시만요. 예, 제가 갑자기 회로에 문제가 생겨가지고 제가 회로를 고쳤습니다. 일단은 뭐 이렇게 얼룩이 든 가죽 갑바가 있겠죠? 예. 예, 이거를 여기다가 던져주시면 새 갑바가 나옵니다. 예, 이렇게 내구도도 새 걸로 나오게 되겠죠. 이거를 입고 생활을 다음에는 회로를 만들어 보도록 하겠습니다. 일단은 준비물은 석영 계단, 석영 블럭, 석영 범블럭은 필요할지도 몰라요. 그리고 깔때기, 디스펜서, 깔때기, 호퍼라고 하죠, 호퍼. 그리고 레드스톤하고 레드스톤 중계기, 비교기, 이렇게 이 정도만 먹고 그냥 해봅시다. 이 정도. 일단 기본 틀이 필요하겠죠. 그럼 여기다가 이렇게 하나 뺄게요. 이렇게 하나 설치를 해주시고요. 석영 블럭 하나 설치해주시고 위에다가 이렇게 석영 원블럭을 설치해주시고요. 뒤에다가 이렇게 펴줍니다. 그리고 여기다가 호퍼를 설치해줍니다. 호퍼. 그 다음에 여기 뒤에다가는 호퍼가 아이템이 들어가면 비교기, 중계기 하고 레드스톤을 그려주시면 되네요. 이렇게 하시고요. 여기에 이렇게 위를 바라보기 디스펜서를 넣어주면은 회로는 끝이 나죠. 그리고 이제 호퍼 밑에다가 상자를 넣으시면 됩니다. 상자를 넣어주시면은 되겠죠. 이렇게 한 개를 넣어주시고, 자, 그러면은 이제 뭐 대충 됐죠? 그리고 여기다가 갑옷을 넣어주시고요. 이제 간단하게 한번 꾸며보도록 하겠습니다. 이렇게 석영 블럭으로 뒤에를 안 보이게 막아주시고요. 여기를 여기서 하나 이렇게 설치해 주시고, 이거는 꾸미는 거니까 마음대로 하셔도 괜찮습니다. 이렇게 저는 이렇게 꾸미겠다는 것을 보여주는 겁니다. 이렇게 꾸미시면은 대충 되겠죠? 이거 대칭으로 하고 싶다 하시면은 이렇게 하시면 대칭이 되죠. 자, 이렇게 세탁기를 완성하였습니다. 사실은 뭐 아무 블럭이나 아무 아이템이나 넣어도 괜찮지만, 그래도 뭐 가죽 갑옷을 내는 게 가장 좋을 것 같습니다. 저는 아직 여기다 갑옷을 넣지 않았기 때문에 작동하지는 않았습니다.
각도화 시켜볼게요. 이렇게. 됐다. 이렇게 해주시고. 아, 엄마, 내 가죽조끼 달았잖아. 가죽조끼 단 거 시저. 알겠어. 빨아줄게. 여기서 이제 넣어주시면은 새 가죽이 나옵니다. 뭐 시간이 원래 걸리잖아요. 이거를 최대한 당겨주시면 되겠죠. 여기 사이에도 당겨주실 수 있어요. 시간을 최대한 딜레이를 길게 줍시다. 그럼 이렇게 해주면 되겠네요. 그럼 한번 넣어볼까요? 이거 조준도 잘해야 돼요. 자, 이렇게 딜레이가 되고 재밌게 봐주셨다면 좋아요와 구독하기 한 번씩만 눌러주시면 감사하겠습니다.